বাজি গেইয়ে গই। হদে হুজুর, অনরা আর কিছু বেয়াদবি ন ধইজ্জুন? আঁই সর্বাপেক্ষা ফরাইতাম গেই দি, এডে উগ্গা শব্দর অর্থ ন বুঝিলাম। হদে কি? হদে মিলানুল আখদারাইন। মিলানুল আখদারাইন শব্দর অর্থ আঁই ন বুঝিলাম। টাইটেল ফাস আরগুন মাতিবার আগে এবতেদায়ি ফরাই দে এডে উগ্গা হুজুর থিয়াই গিয়ে গই। বুড়ো। হদে আঁই হইতে যাইয়ুম। হয় কি? হদে মা হাজারা দুঁইজ্জিল দে, ফারদি, ওই মাথা এর এ মাথা দুঁইজ্জে দে, মাঝখানদি জোর আছিল। জোরর ভুতর নামিলে গুরগুরে দুঁইত্তো, ফুতুরে ন দেইখতো দে। এহন তো জোরিয়ান বরাইয়েরে সফা মারওয়া বরাবর গরি ফেলাইয়ে। তো সুতরাং জোর হদ্দুর আছিল, হদ্দুরর মইধ্যে মা হাজারা গুরগুরে দুঁইজ্জে, ইয়ান উগ্গা হচ্ছ বাত্তি ইন্দি দিয়ে, উগ্গা হচ্ছ বাত্তি ইন্দি দিয়ে, এ দুনুয়া হচ্ছ বাত্তির নাম অইয়ে দে মিলানুল আখদারাইন। মিলানুল, ইয়া বুড়োয় হই ফেলাইয়ে দে উয়া। বুড়োয়। জোয়ানে ন হয়। তে এতাল্লাই বুড়ো বুড়ি অলরে ইজ্জত গরিবে, সম্মান গরিবে। মুরব্বি অইবে একদিন। মুরব্বি অলে তো জানন ছাড়া হাত্তুন জানিবে। সালাতুন ইয়া। আল্লার নবী হয় দে, এবার আঁরে তুলি দও, তুলি দিল। হদে আঁর উট আছে না? হদে হুজুর, সাহাবা অল বেগ্গুন সরি গেইয়ে, কিন্তু উট ইবা হুজুর অনল্লাই অপেক্ষা গরি লুডি অইয়ে। তহন আল্লার মাহবুব রসুল উটর ফিডর উঅর চইল্লো। আবু সুফিয়ান সানিরে হয় দে, তুঁই লেগাম ধরো, চলো মাডর মাঝে যাই। মাডর মাঝে যাইয়েরে নবী ডাক দিয়ে, মুহাম্মদ। আঁর নবী ডাক দিয়ে দে দা। আঁর নবী হদ্দে, কাফের অলর উদ্দেশ্য গরি ডাক দিয়ে দে। আনান নাবিয়্যু লা কিযবুন ওয়া আনা ইবনু আব্দুল মুত্তালিব। এই কাফের অল, হনে যুদ্ধ গরিবি আয়, আঁর উয়ারে হনো সাহাবা নাই, আঁই একমাত্র নবী আছি দি। আঁর উয়ারে উটর লেগাম ধইজ্জে দে আবু সুফিয়ানে সানি আছে, এলা হনে যুদ্ধ গরিবি আয়, আঁই যুদ্ধর ময়দানত আইস্যি দে, আঁই সইত্য নবী। আনান নাবিয়্যু লা কিযবুন ওয়া আনা ইবনু আব্দুল মুত্তালিব। সুবহান। আঁই আব্দুল মুত্তালিবর বেটা। যদি হয় হুজুর, নবীর বাফর নাম তো আব্দুল্লাহ, আব্দুল মুত্তালিবর বেটা কা হইয়্যে? হদে হ্যাঁ, ইয়ান ইশারা দিয়ে দে, আব্দুল মুত্তালিব কাবা ঘরর মুতওয়াল্লি। ইবারে পৃথিবী চিনে, এতাল্লাই পরিচিত ব্যক্তি দেই, এক্কান দাদার মিক্কা ইশারা দি। 2 নম্বর অইয়ে দে, বাফরে আরাই ফেলাইয়ে দে, দুনিয়াত আইবার আগে আঁর নবী দাদায় লালন ফালন গইজ্জে, এতাল্লাই দাদারে বাফ ডাকের। আঁরার দেশত তো বাফ ন থাইলে দাদারে বাফ ডাকইন্না ন আছে, দাদিরে মা ডাকে না ন ডাকে? ইয়ান শরীয়ত। ইয়ান শরীয়ত। মহব্বতর কারণে। তই নবী বলে ডাক দেওয়ানোর দেরি নাই। আওয়াজ ইবা বলে 40 মাইল ফোঁছি গেইয়ে, বড় গরি হও সুবহানাল্লাহ। রসুলর আওয়াজ হ মাইল ফোঁইছে? সাহাবা অল বেগ্গুন ধাইয়্যিল দে, মাঠ ছাড়ি ধাইয়্যিল দে, বেগ্গুন গুজরি কাঁদি উইট্টে, ভাইরে ভাই, কি হাম গইল্লাম। অবুগান নবীরে ফিছ দিয়েরে আঁরা সরি আইস্যি দে না। নবী তো আছে, মরি গেইয়ে হই দে হনে? এহন এহন নবীর নুরানি কণ্ঠ আঁর কানত বাইজ্জে, তাজা তাজা কণ্ঠ। চলছো না কি চালি, মাডর মইধ্যে নবী আছে। চারিমিক্কাত্তুন সাহাবা বেগ্গুন আবার যে তাইয়া শুরু গইল্লো, দুঁইত্তি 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 রসুলরে ঘিরি ফেলাইয়্যে। ইয়া রসুলাল্লাহ, এবেলা সিনাফাতি দিয়ুম দে, তীর যেট্টা আইবো বেগ্গুন লই ফেলাইয়ুম। তবু আঁর নবীর শরীলত উগ্গা তীর ফরিবাল্লাই দিতাম ন। বড় গরি হও, সুবহানাল্লাহ। এবার কাফের অল বাইরইয়েরে চারিমিক্কাত্তুন তীর নিক্ষেপ গরের, চারিমিক্কাত্তুন তীর নিক্ষেপ গরের। আবু তুফাইল বড় ফেট আছিল বলে, এত বড় ফেট। সাহাবার নাম অইয়ে দে আবু তুফাইল। আবু তুফাইলে গইজ্জে কি জানো নি? যেট্টা তীর আইয়্যে, লাম্বা মানুষ তো, বক গরি উর মিক্কা ফাল দিয়েরে ফেট বারে গাঁথি লয়। বক গরি উর মিক্কা ফাল দি ফেট বারে গাঁথি লয়। এইভাবে 3183 ইলা নবীরে মারি ফেলাই ফেলাই বেগ্গুন আবু তুফাইলর ফেডর ভুতর লইয়েরে জালি জালি অই গিয়ে গই। এলা হদ্দে, ইয়া রাসূলুল্লাহ, আঁর রক্ত বেগ্গিন ফরি গিয়ে গই, আঁত্তে আর শরীরে বরদাস্ত ন গরের। হুজুর, আঁরে এবেলা বিদায় দন। আঁই আঁর নবী চাই চাই দুনিয়াত্তুন যাইয়ুম বই। দেখা অইবো দে কবরত গেলে, দেখা অইবো দে কিয়ামতর মাঠত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ওহুদত রসুল বিজয় লাভ গরি ফেলি। বিজয় লাভ গরনর ফরে এবেলা হদ্দে, উয়ার লাশ গনি চ, আঁরা 700 আছিলাম, হশত আছে গনো, শহীদ হজন অইয়্যি, লাশ হজন অইয়্যি, আর জিন্দা হজন আছে। তোয়াই ফেডাই চ, তোয়াতে, তোয়াতে, তোয়াতে শহীদ এবং জিন্দা আছে দে ইন বেগ্গুন মিলিয়েরে 699 জন ফাইয়্যি। না, 650 আছিল না? 700, 700, 699 জন ফাইয়্যি, আরেকজন ন ফার। ইবা হন? ইবা হদ্দে আমিরে হামজা, আম্মতে রসুল সাল্লাল্লাহু আলাইহি সাল্লাম। নবী বলে দুনো চোগুর ফানি ছাড়ি দি, ইসলামর বড় পলোয়ান, আঁর চাচা আমিরে হামজা হডে? নবী ঠার ফাইয়্যি, ইক্কা নবী আঁডা দি, আঁইট্টি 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 আঁইট্টি, যেডে শহীদ অইয়্যে, এডে ফোঁছি গেইয়্যে রসুল, রক্ত বলে বালুচর লাল গরি ফেলাইয়্যে। মানে এই এক্কান টুরা তোয়া ফাইয়্যে আত, ইয়ানর নবী একবার জানাজা আদায় গরি ফেলাইয়্যে, আর এক্কান তোয়া ফাইয়্যে ইয়ানর জানাজা আদায় গইজ্জে। এইভাবে 70 টুকরা তোয়া ফাইয়্যে, 70 বার রসুলে সৈয়দনা আমির হামজার জানাজা আদায় গইজ্জে। বড় মিক্কা এক্কান চাদরত হুজুরে বলে লাশ মোবারকর টুকরা বেগ্গিন তোয়াই তোয়াই লইয়েরে চলি আইস্যে, সাহাবা অল লইয়েরে। আইয়েরে এই জবলে রুম্মানর ফাশে ইয়ানদি কবর খুঁইজ্জে, লাম্বা গরি কবর খুঁড়ি, বাস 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 গরিয়েরে শরীলরে সুন্দর গরি দফন গরি দিয়ে। দফন গরি দঅনর ফরে হুজুর উগ্গা দন্দান মোবারক শহীদ অইয়্যে। হদ্দে চাচাজানর ফাশে আঁর দন্দন শরীফ তক, ফাশদি রসুলর দন্দন শরীফ দফন গরি দি ওহদত। হ্যাঁ। ইন এত মাজার আছিল, ইয়া ভাঙ্গি ফেলাইয়্যে দে। দফন গরি দিয়েরে রসুল কান্নাকাটি গরি আই ফেলাইলো। বিজয় লাভ গইজ্জে ইয়া ওহদর মাঠত। তার ফরদিন ফজরর নামাজ মসজিদে নববীত ফরিয়েরে রসুল যেত্তে রওয়ানা গইজ্জে, ইক্কা ফিছদি অনেক সাহাবা যাইয়েরে ফোঁইছ্যে গই চাচাজানর রওজা শরীফত। হুজুর লম্বা গরি জিয়ারত গরি মুনাজাত গইল্লো। এভাবে তিন দিন উফর্যুফরি জিয়ারতত গেইয়্যে রসুল। চতুর্থ দিনর দিন যাইবার সমত উট লইয়্যে, ভেড়া লইয়্যে, দুম্বা লইয়্যে, ডেকচি ফাতিলা বড় বড় ছাই লইয়্যে, বেগ্গিন লইয়েরে এন্দি যায়। কিয়ারে হদ্দে তোঁয়ারা দরুদ সালাম ফরো, কিয়ারে হদ্দে তোঁয়ারা কোরআন তেলাওয়াত গরো, কিয়ারে হদ্দে তোঁয়ারা এই ফশু ইন জবো গরিয়েরে রান্না বান্না গরো। বেগ্গিন যেত্তে তৈয়ার অইয়্যে, আল্লাহর মাহবুব নবীয়ে ডেক উইদ্দা গরি থিয়াইয়েরে ফাতিহা ফরি দি, আল্লাহর রসুল ফুয়াই দিয়েরে হদ্দে, এবেলা সাহাবা অল খাইতে থাকো। খাইতে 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 একবারে অনেক খাইয়্যে, সাহাবা অল সহ এলাকার মানুষ। তে একজনে ফুছার লদ্দে, হুজুর, অনে কি হাইজ্জুন দে? হদ্দে আঁই আঁর চাচাজানর এবং 70 জন শহীদ অইয়্যে দে, বেগ্গুনল্লাই ওরস গইজ্জি দে, ওরস। নবী কি হাইজ্জে দে? আবার হ, নবী কি হাইজ্জে দে? সুবহানাল্লাহ। মাশাআল্লাহ, আলহামদুলিল্লাহ। আইয়ো না বাজান, আইয়ো। হ্যাঁ। নবী কি হাইজ্জে দে? ওরস গইজ্জে দে, হঅ না। ইবা হাদিসে কওলি এবং হাদিসে ফেলি। এই চ, নবী ওরস গইজ্জে এবং সাহাবা অলরে অর্ডার দিয়ে দে, ও সাহাবা, এই মধ্যে প্রত্যেক বছর তোঁয়ারা আইয়েরে ওরস গরিবা, আঁই যতদিন দুনিয়াত থাইক্কুম এতদিন ওরস গইজ্জুম, এবং আঁই দুনিয়াত্তুন গেলি গই, তোঁয়ারা আইয়েরে ইয়ানদি বাৎসরিক ওরস গরিবা, আঁর চাচাজান এবং ও শহীদানে ওহুদর ওরস। বড় গরি হঅ সুবহানাল্লাহ। তইলে বুখারীর হাদিস। ইয়ান দি ওরস গরাইবা। হাদিসে কওলি, আঁর নবী ওরস গইজ্জে, হাদিসে ফেলি, হাদিসে কওলি এবং ফেলি, দুনুয়াই প্রমাণ গরি দিয়ে দে, ওরস আছে। ওরস আছে না? আজি অনরাই ওরস গইজ্জন দে ওরস। তে ওরস কিতাবত নাই হইলি, না বলে তুই বুখারী ন ফরস। তুই হট্টা গুরা গুরা বাংলা বই ফইজ্জস দে। তুই হট্টা গুরা গুরা বাংলা বই ফইজ্জস দে। তুই ওরস তোয়াই ফাতি ন। ওরস তোয়াই ফাইবাল্লাই ওহুদর ঘটনাত যাই বুখারী শরীফ ফরগই, তই ফাবি। বড় গরি হঅ সুবহানাল্লাহ। আহা। হুজুর যেত্তে দুনিয়াত্তুন ওফাত অইয়্যে, বেসাল অইয়্যে, 4 দিনর দিন হযরত সাইয়েদনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু 1000-এর মতো বলে উট জবো গইজ্জে মদিনা শরীফ। বিরাট আজিমা, বিরাট খানা মেজবানি। তো বারর দেশর মানুষ জিয়ারতত আইস্যে দে, ইতারা ফুছার লদ্দে, ওয়া খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, অনে আজি এত বড় খানা মেজবানি গইজ্জন দে, কি হারনে গইজ্জন দে হঅ চাই? সিদ্দিক আকবরে উত্তর দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আজিয়া 4 দিনর দিন আঁই আঁর নবীর ওরস গইজ্জি দে। তইলে খলিফাতুর রসুল সিদ্দিক আকবর ওরস গইজ্জে, নবীও ওরস গইজ্জে। অলি আল্লাহর গইল্লে নাম ওরস। আর এনে সাধারণ মানুষ মরি গেলে ইনরে ফাতিহা হয়। আর অলিল্লা গইল্লে ইয়ান কি? ওরস শরীফ। ইন কিতাবত আছে, কিতাবি কথা। ইন মানইন্যা নাই। আস্তে আস্তে হমি যার। তো মনে গরিবা দে, জাহান্নামি দল যারা, ইতারা অলি আল্লাহত্তুন ছুডি যাইবো, ইতারা নবীত্তুন ছুডি যাইবো, ইতারা জাহান্নামত যাইবাল্লাই রাস্তা তৈয়ার গরিবো। আর অনরা যারা নেককার পরহেজগার, অনরা অলি আল্লাহর দামানত থাকিবেন, ইনশাআল্লাহ। হযরত আশরাফ আলী সাব কেবলা কাবা রহমতুল্লাহ আলাইহি এই এলাকার মানুষ অলরে বুকুত লইয়েরে বেহেস্তত যাইবো দে, বড় গরি হঅ সুবহানাল্লাহ। ফুলসিরাত ফার অইতে ইবা আগদি থাইবো। আইয়ো সোনারার মানুষ আইয়ো, আঁই আগদি আছি। তো বেগ্গুনে বলে স্লোগান দিবো। কেবলায়ে মন, কাবায়ে মন, জানে মন, ইমানে মন, গাহে গাহে এক নজর আজ বারায়ে পঞ্জতন সালাতুন ইয়া। বউত দিন বাদে ওই রসুলর চাচারে শহীদ গইজ্জে দে, ওয়াহাশি টুরো টুরো গইজ্জে দে, ইবা রসুলর দরবারত কলমা ফইত্তো আইস্যে। হুজুরে দেইক্যে মাত্র চোখ কাড়ি ফেলি, ইয়া রসুলাল্লাহ, আঁই অনর দরবারত কলমা ফইত্তো আইস্যি দে মুসলমান অইবাল্লাই। হুজুর বলে উন্দি ফিরি গেইয়্যে। ইন্দি যাই হদ্দে রসুল, আঁই কলমা ফরি মুসলমান অইতাম আইস্যি দে। নবী আরেক মিক্কা ফিরি গেইয়্যে। বারবার তার চেহারা ওজন আছে আর তাত্তুন ফিরি যার। তখন তে চিন্তা গইল্লো দে, আঁই তো নবীর দরবারত আইস্যিলাম, নবীরে তো রাজি গরি ন ফাইল্লাম। তো নবী রাজি ন অইলে তো খোদাও নারাজ। তখন এক কিনারে যাই হদ্দে, খোদা, সাহাবা অলে হোয়াহুয়ি গরের দে আঁই উন্নি, ইতে আরবি জানে তো, আরবি লেসান। কি হইয়্যে সাহাবা অলে? ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফার বরাবর, ফার বরাবর গুনাহ গরিয়েরে, তোঁয়ারা যুদি আঁর রসুলর কদমত যও, নবী তোঁয়ারারও রাজি অই গেলে, আঁইও রাজি, আঁই তোঁয়ারার তওবা কবুল গইজ্জুম, তোঁয়ারার গুনাহ মাফ গরি দিয়ুম। আল্লাহ রে, এডিল্লা কোরআন শরীফর আয়াত আছে দে, সাহাবা অলে হোয়াহুয়ি গরের দে আঁই উন্নি দে, কিন্তু আঁই তো আইস্যিলাম নবীর দরবারত, নবীরে তো রাজি গরি ন ফাইল্লাম। অ খোদা, আঁই জানি দে যতক্ষণ তোঁয়ার নবী রাজি ন অয়, এতক্ষণ তুঁই রাজি অইতা ন। আল্লাহ, তুঁই এক্কিনি তোঁয়ার নবীরে আঁরো রাজি অয় দে এডিল্লা এক্কান ব্যবস্থা গরি দও না। আল্লাহ, আঁই তো আর উগ্গা নবী নাই দে, যিবার কদমত যাইয়েরে হাঁদিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদ্দে, জিবরিল, এ হালাইয়ে বিশ্রী মানুষ, নারী জীবনত ফেলাইলে মশায় মশকারি গইত্তো ন। দেইক্কো যে ইতার ইমান হডিল্লা শক্ত, ইতে ইমান আনিবার আগে ইমান হডিল্লা শক্ত, ইতে আঁর নবী রাজি ন অইলে যে আঁই রাজি ন অইয়ুম, ইয়ান ইতে জানি ফেলাইয়ে। এতাল্লাই ইতে বারবার ফরিয়াদ গরেদ্দে, আঁই আঁর নবীরে রাজি গরি দিতাম ইতার উঅর। বস, ইতার হতার উঅর আঁই রাজি অইলাম। যঅ, আঁর নবীর দরবারত যঅ, বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীর দরবারত যঅ। আঁর নবী গোস্সা অইয়ে দে ইয়ান বরহক। কিন্তু আঁর নবীর গোস্সা ফানি গরিবার লাই আঁই একমাত্র চিডি দিলি, তই বন্ধুর গোস্সা ফানি অইবো দে, নইলে অইতো ন। সাইজ লই যঅ, চিডিয়ান লই যঅ। বিসমিল্লাহির রহমানির রহিম। কুল, ও নবী, অনে হই দঅ। এইসো, কুল, অনে হই দঅ, ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম। এবাদি, আবদুনর বহুবচন। এবাদি, ইয়া উগ্গো নিসবত ইলার রসুল। মানে, আজিয়া অনর বন্দা, অনে যেন গরিবা গর, আজিয়া অনর বন্দা। আল্লাহ শিখাই দেদ্দে নবীরে, আজিয়া অনর বন্দা। সুবহানাল্লাহ। তাইলে নবী ডাকি দি, ইয়া ইবাদি। ও ভাইয়া, মাস্টরর কাছে ফোয়ারে লই যাইয়েরে হয়দে, হুজুর, ইবা আঁর ফোয়া ন, ইবা অনর ফোয়া। অনে মারিলে মারো, হাডিলে হাডো। আঁই আড্ডি এম্বেরে সাম্মান ফাইলিয়র, আঁর ফোয়ারে ফন্না লাগাদ্দে আঁত্তে। এইল্লা ওস্তাদরে বউত জনে হয় না ন হয়? তে ওস্তাদর মন্নান খুশি অয় না ন অয়? বন্ধু গোস্সা অইয়ে দে, আল্লাহ বন্ধুর গোস্সা ফানি গরিবাল্লা হদ্দে, আজিয়া তোঁয়ার বন্দা, তুঁই যেন গরিবা এন গরো। ইয়া ইবাদিয়াল্লাযীনা আসরাফু, এই আঁর বন্দা, তোরা গুনা গইত্তে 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 ফার বরাবর গরি ফেলাইলো। লা তাকনাতু মিন রাহমাতিল্লাহ, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, আল্লাহ চাইলে সমস্ত গুনা মুহূর্তর মইধ্যে মাফ গরি দিত ফারে। ইন্নাহু হুয়াল গফুরুর রহিম। সুবহানাল্লাহ হঅ না। এতাল্লাই আঁর ইমাম শেরে বাংলা কেবলায়ে কাবার হাছে ফোয়াছা অইলে, হনকে নাম তোয়াইতো গেলে, হুজুরে নাম দিতো দে আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা, হুজুরে নাম দিয়ে দে। এতর উগ্গো ইমাম আহলে সুন্নত, ইবা যে আব্দুর রসুল হইল, খোদার বন্দারে নবীর বন্দা হইল, ইবা কি শিরিক গইজ্জে দে না? বেরে শিরিক অস্ত অইয়ে দে। এনে সনারা রোড ভাঙ্গি রইয়ে দে ভালা অইয়ে। রোড যদি খোয়াইশ অইতো, ওয়াবি অলে ট্রাকে ট্রাকে শিরিক গলাই ফেলাইতো রে। সালাতুন ইয়া প্রত্যেক জিনিসত হাকিকত এবং মজাজ আছে না নাই? ও ভাই, ইন খতিয়ান কার? ইবা মোহাম্মদ আলী সদর খতিয়ান। কিয়া? জবিনর মালিক তো আল্লাহ। আঁর জবিন, আঁর ভিডা কা হঅ? হদ্দে ইয়ান তোঁয়ার জবিন, তোঁয়ার ভিডা, ইয়ান মজাজান। হাকিকতন মালিক অইলদে আল্লাহ, কিন্তু দুনিয়ার ডিসিপ্লিনর লাই, দুনিয়ার সৌন্দর্যর লাই, ইয়ান আঁরও, ইয়ান তোঁয়ারও ভাগ গরি দিয়ে দে। এতাল্লাই আঁরও হইলে শিরিক অইতো ন, ইয়ান মানায়ে মজাজ। উসুল ফরিলে তই বুঝা যায়, মানায়ে মজাজ, মানায়ে হাকিকত আছে না নাই? ইউন এক কিসিমর ডামি, ফন্নাও তো ন ফরে, উদু আরা বছর ঢুইল্লে দে, হইদ্দে খোদা ঢুইল্লে দে, তলদি ছাড়ো গিয়ে গেছে, অগুন উদু ঢুইল্লে দে। মানায়ে মজাজ। ইয়ান আঁরও ভিডা, ইবা আঁরও ফইর, ইয়ান আঁরও জবিন। মালিক তো আল্লাহ, ও মালিক কোন? তা আঁরও হইদে শিরিক অইয়ে নাকি? হদ্দে ইয়ান মানায়ে মজাজ। ইয়া বন্ধু, আজিয়া তোঁয়ার বন্দারে তুই যেন মনে হয় এন গরো। ইয়া, তই নবী ডাকে দে, ইয়া ইবাদিয়াল্লাযীনা আসরাফু, ও আঁর বন্দা অল, নবীয়ে হদ্দে, ও আঁর বন্দা অল, তোঁয়ারা গুনাহ গইত্যে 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 ফার বরাবর গুনাহ গইল্যো, لا تقنطوا من رحمة الله, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। إن الله يغفر الذنوب جميعا, আল্লায় সমস্ত গুনাহ মাফ গরি দিত ফারে। إنه هو الغفور الرحيم। সুবহানাল্লাহ হঅ। কোরআন শরীফর আয়াত যেত্তে আইস্যে, হুজুরে হদ্দে, "ও খালাইয়ারে ডাকো গো তো, খালাইয়ারে এক্কানা ডাকো।" ডাকি আইন্যি, হুজুর চোখ কাডি ফেলি। হদ্দে, "বা তুঁই গোসল গরো। উজু বানাইয়েরে আইয়ো, আঁর সামনে দুজানু অইয়েরে বইয়ো।" বইস্যি। কলমা ফরো ওয়া। لا إله إلا الله محمد رسول الله। কলমা ফরো। ফইজ্যে। হুজুর চোখ কাডা। ওবা, কলমা ফইজ্যো না? হুজুর, ফইজ্যি। তই এহন তুই কি অইয়ো? হদ্দে হুজুর, অনে হন না। হদ্দে এহন তুই মুসলমান অইয়ো, এতন কাফের আছিলে। হদ্দে হুজুর, তো মুসলমান অই দি না। নবী চাই চাই কলমা ফইল্লে ইবে তো সাহাবা অই যাগই। দরজা আর এক্কান বেশি ন না? হদ্দে ঠিক আছে, তুই সাহাবা অইয়ো। তই হদ্দে সাহাবা অইয়ো কি অইয়ি? তুই কলমা ফইজ্যো, মুসলমান অইয়ো, ঠিক আছে। কিন্তু আঁই রসুলর সামনে এক মুহূর্তল্লাই আর জীবনে হনোদিন ন ফরিবা। তোঁয়ারে আঁই দেখিলে মাত্তর আঁর হইলজা ছিরি গেইয়ে দে, আঁর চোগর ফানি আইবো দে, চাচাজানরে তুই 70 টুরা গইজ্যো দে। এতাল্লাই আঁই তোঁয়ারে নজর গরি চাইতাম ন, বদদোয়া ফরি জ্বলি যাইবা গই দে। এতাল্লাই হইদ্দে তোঁয়ারে মদিনা শরীফর এরিয়া ত্যাগ গরি হডে যাইবা যও গই, আর হনোদিন আঁই রসুলর চোগর সামনে ন ফরিবা। ইবা ইয়ানে বাক গরি হুজুরর কদম চাই বেড়া ধরি জবিনত লুডি গিয়ে, ও রসুল, আঁই বুইজ্যি, আঁই অনর চাচাজানরে টুরা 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 গইজ্যি দে, অনর কলবত আঘাত আছে। আল্লায় কোরআন শরীফ নাজিল গইজ্যে দে, অনে আঁরে কলমা ফরাইয়্যোন দে, কিন্তু মনর ভিতর দুখ ইয়ান অদে রই গেইয়ে। নবী রে, আঁই কলমা ফইজ্যি দে নমাজ ফরিবাল্লাই ন, রোজা রাকিবাল্লাই ন, হজ গরিবাল্লাই ন। আঁই কলমা ফইজ্যি দে আল্লাহর মাহবুব নবীরে রাজি গরিবাল্লাই। এহন কেন গইল্লে নবী রাজি অইবো? ইয়ান আঁর তেলাওয়াত দিয়ে না আঁর এবাদত। হুজুর, আঁই হই, আঁই কাফের আছিলাম, টিঁয়ার লোভত ফরিয়েরে মুসলমানর উগ্গা বড় পলোয়ানরে টুরা টুরা গরি দি। হুজুর, এহন আঁই যেত্তে মুসলমান অই, কাফের অলর বড় নেতা হুন্নরে কতল গইল্লে অনে রাজি অইবা হঅ, আঁই ইবারে কতল গইজ্যুম দে। ও রসুল, আঁর এবাদত অইবো দে এইয়ান, যিয়ান গইল্লে নবী রাজি অয়। তে হুজুরে হদ্দে, চোখ কাডা। মুসাইলামাতুল কাজ্জাব, তার বাড়ি মুলকে ইয়ামানত। ইতে নবী দাবি গরের, ইতার ফিছদি 27,000 মানুষ জমি গেইয়ে। তোঁয়ারা এডে যও গই, তুঁই এডে যও গই, ইবারে কতল গরো গই। তই আঁর দরবারত আইস্যো। আস্তে গরি নবীর কদমত চুমা খাই, অস্ত্র শস্ত্র লইয়েরে ওয়াদা গইল্লো, রসুল, যেতদিন কতল গরি ন ফারি, এতদিন অনর দুয়ারত আইস্তাম ন। কতল গরিত ফাইল্লে আইস্যুম দে। এই ইতারে কতল গরিবাল্লাই রাইতে দিনে চেষ্টা গইজ্যুম দে। ইয়ান অইয়ে দে আঁর এবাদত। আকিদার ফন্না এত্তুন লইতেন হইদ্দি। তখন চেষ্টা গইত্যে গইত্যে গইত্যে, ওবা, আঁর নবী দুনিয়াত্তুন পর্দা অই গেইয়ে, আইজো ফইয্যন্ত ইতারে কতল গরি ন ফারে। খলিফাতুর রসুল সিদ্দিক আকবর যেত্তে ক্ষমতাত আইস্যে, ক্ষমতাত বইস্যে, চাইদে আরেকদিন ফজরত আঁধারর ফরে তীর মাইজ্যে দে, এক্কই তীরে ভণ্ড নবীরে হাইত গরি ফেলাইয়্যে, দরফর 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 গরি মরি গিয়ে গই। আস্তে গরি যাইয়েরে তীরগা খোঁয়াই লইয়্যে, রক্ত মাখা তীর লই, বস বরাবর অস্ত্র শস্ত্র বেগ্গিন লই রওয়ানা গইজ্যে ইয়ামানত্তুন। আঁইট্টি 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 হদিন গেইয়্যে হঅ, এবলা মদিনা শরীফত ফোঁইছ্যে। হঅর বেগ্গিন, অস্ত্র শস্ত্র বেগ্গিন সুন্দর গরি বাড্ডি টাল মারি, গোসল গরি উজু বানাই রসুল পাকর রওজা শরীফর ঢাকে যাই হদ্দে, সৈয়্যদি, হাবিবি, ইয়া রাসূলুল্লাহ, আঁই অনর ওয়াদা ফুরন গরি আইস্যি নবী রে। এবেলা অনে আঁরে এক্কানা চোখ দুনো খুলিয়েরে চঅ। ও রসুল, আর চোখ কাড়ি ন থাইক্যো। আঁই অনরে দেহা দিবাল্লাই আইস্যি দে। নবী, আঁত্তে অনরে দেখিবার ক্ষমতা ন থাকিলেও অনে আঁরে দেখিবার ক্ষমতা আছে। যেহেতু অনে হায়াতুন নবী, অনে জিন্দা নবী। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র ঈদে মিলাদুন নবী। অনে জিন্দা নবী, অনে আঁরে দেখিবার ক্ষমতা আছে, আঁত্তে অনরে দেখিবার ক্ষমতা। তইলে সাহাবার আকিদা দে রসুল জিন্দে। হন বা রসুল? আবার ডঁর গরি হঅ রসুল। রসুল হায়াতুন নবী। নবী মরা ন। শুধু ইয়ান ন। কিতাবত লেখেদ্দে, হদ্দে হাররামা আলাল আরদে লা ইয়াকুলু আজসাদিন নবী সাল্লাল্লাহু আলাইহি সাল্লাম অথবা আজসাদুল আম্বিয়া। হনো নবীরে, ও জবিন, তুই স্পর্শ ন গরিবি। হনো নবীর শরীলরে স্পর্শ ন গরিবি। ইতারার শরীল অদে অদে ফরি থক, ইতারা সময় মতো ডিউটি গরিবো, আবার আরাম গরিবো, ইতারা জিন্দা। বড় গরি হঅ সুবহানাল্লাহ। হাদিসে পাকে হদ্দে, ইতারার শরীলরে জবিনে ন খায়। আর তোঁয়ারার ভিতরে হদুন মুন্নি অলে হদ্দে, মরি গেইয়ে, ফঁচি গেইয়ে, গলি গেইয়ে, ফাড়ি গেইয়ে, ছিঁড়ি গেইয়ে, মরি গেইয়ে, ফঁচি গেইয়ে, গলি গেইয়ে, ফাড়ি গেইয়ে। এইল্লা হঅ না ন হঅ? তে ইনর মাইয়াফোয়া ঘরে ঘরে আনিয়েরে বিয়া গরর দেখিল্লাই। ইনর মাইয়াফোয়া বিয়া দর দেখিল্লাই। ইনর ইদ্দে ফিতরা দঅ কিল্লাই? ইনর কুরবানির চামড়া দঅ কিল্লাই? উগ্গুয়া গুরা ফারা শেষ গরিবো। ওয়াবির মাইয়াফোয়া তোরা হনো যেন তেন তোরা ন, ইন বজ্জর বাড়াইল। কিল্লাই হইরু ন? আঁরার এহনো প্রবাদ আছে দে 4 দিন্যা 40-এ। ও মাইত্তু, 4 দিন্যা। কিন্তু এহন অনরা বেয়াগ্গুনে গরদ্দে, ইল্লা মাশাআল্লাহ দুই এক ফরিবার ছাড়া, যারা আলেম অল ছাড়া, 5 দিন্যা 40-এ গরদ্দে। 5 দিন্যা 40-এ ন গরে, 38 দিনে, 5 দিন্যা 38 দিনে। কিয়া এন কইল? কিতাবে হদ্দে 4 দিন্যা গরো। আর তুই যর গই দে 5 দিন্যা গইত্তে, ঘটনা কি হঅ? ইয়ান হই আজিয়া। হদ্দে 5 দিন্যা, 4 দিন্যার খুঁট লারি দিবাল্লাই। তবা, তবা, মাইয়াফোয়াইন হদ্দিয়া, ওয়াবির মাইয়াফোয়াইন। 4 দিন্যা কেনে খায়, আঁরাত্তে শক লাগে, তবা, 5 দিন্যা খাই দে। ইতারাত্তে শক লাগের। হ্যাঁ, শক লাগে, 4 দিন্যা দে শক লাগে। ওরে আঁর কি অইয়ে হইত্তার নি? আঁর উগ্গুয়া আতাইমা আছিল। আঁর মা তো পাকিস্তান আমলত মরি গিয়ে। আঁর আতাইমা ইবারে 42 বছর ফাল্লি। আমার একটু ফসা কেউ নেই। জাগা জমিন যিন আছে আঁরা ভাই অলর রেজিস্ট্রি গরি দি ফেলি। ইবার তো বড় দি কেউ নেই। তো ইবা মারা গিয়ে, আঁর ওয়াইজ চলেদ্দে বেশি দুইয়ান তিনগান। তে আঁই ওয়াইজত যাইর গই, সরফভাটা জিলানী মাদ্রাসার সভাত যাইদ্দে, মাদ্রাসার সভা। তে 100-200 মাইনষর বাজার সাজার গরি দি ঘরত। হদ্দে ইন তোঁয়ারা বেয়াগ্গুনে রাঁধো, বিয়েলে ফারাত্তুন একজন একজন গরি 100-200 মাইনষে ভাত খাইবো। মসজিদর হুজুর ডাকিয়েরে এক্কানা ফাতিহা দরস দিয়ো। অ ভাই, আঁই মরিয়মনগর চৌমুহনী ফইজ্জন্ত আইস্যি। আঁরে হান ফাড়াই ফেলার ঘরত্তুন। অনে হদ্দে সব সময় মাইনষর লগে ফুছর আছার ন গরিয়েরে ফলাই বিয়াগ্গিন গরো। কি গরি দি? হদ্দে কিয়া বলে 4 দিন্যা খাইতো ন? বেগ্গুনে 5 দিন্যা খাইবো দে। কিল্লাই এতিন বাজার গইল্লি এন হঅ। আঁর ঘরত্তুন হদ্দে। তা হদ্দে এক কাম গরো, রাঁধি টাঁধিয়েরে তৈয়ার গরি রাখো নি। কেউ যদি ন খায়, আঁই রাতি আইয়েরে ডাইরেক্ট টাটিখানা নিয়েরে ঢালি দিম। ইন ফেডদি কিল্লাই ঘুরি যাইতো, ডাইরেক্ট যক গই। হ্যাঁ? ঢালি দিম। আঁই হনো বা দুইয়ান না তিনগান ওয়াজ গইজ্জি এদিন। আঁই হনো মিক্কা ভাত ন খাই। আঁই হই দে, আজি আঁর মার ফাতিহা গরো, আঁই দুয়া ভাত খাইয়ুম। রাইতর 3টা বাইজ্জে বোধ হয়। আঁই হই দে গিয়া গরো, এলা আঁরে ভাত দিয়ো, আঁই হনো মিক্কা ভাত ন খাই, নাস্তা ফানি খাই। আঁর মার 4 দিনর ভাত খাইয়ুম আঁই। হদ্দে তইলে এক্কানা বইন ফরিবো, দুয়া ভাত রাইন্দুম। কিয়া, ঘটনা কি? হদ্দে যেবা ন খাইবি কইয়্যে, ইতে তিনবার খাইয়্যে। লেবুসি খাইবিলি দে, অনল্লাই ভাত ন রাঁধিলে খাইতে ন। এলা হত হাজার গো আল্লাহর পৃথিবীত আছে, চিন্তা গরন নি? প্রভাত অই গিয়ে কিন্তু 5 দিন্যা, 5 দিন্যা, 5 দিন্যা। তো 4 দিন্যা হডে? হযরত মফজল আহমদ নঈমী সাব, ইবা সানি শেরে বাংলা, আঁরার রাঙ্গুনিয়াত। তা আঁই ইবের ইয়ানদি গেলে, আঁরে হদ্দে, ভাই, তুই আইস্যস না? হদ্দে আইস্যি। হদ্দে চাই, তোরা তো মাঠর মাঝে বউত দিন ওয়াজ গইল্লি। চাই, আঁরে 4 দিনর দলিল কোরআন শরীফত্তুন এক্কানা দে তো। বাজি গেই। আঁই হদ্দে আঁই ন জানি বিধায় আঁই হইত ফারি। ও ভাই, ইয়াদ নাই দিয়েরি, তুই ভালা ফোয়া। আবার ফাম দের আঁরে। হদ্দে খাতা কলম ল। লই খাতা কলম। হদ্দে লেখ। بسم الله الرحمن الرحيم. إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه. হদ্দে ইবা 4 দিনর দলিল। হদ্দে কেনে? হদ্দে উগ্গুয়া মানুষ মারা গেলে শরীয়তে হদ্দে 3 দিন শোক ফালন গরো, 3 দিন। হদিল্লা বা? 3 দিন শোক ফালন গরো, হাদিসত আছে 3 দিন। 3 দিন হডিল্লা শোক, চুলাত অউন ন জ্বালিবা, আরাইল্লা ফারাইল্লা অলে আনিয়েরে রাঁধি বাড়ি খাবাইবো। আইজো খাবার নে ন খাবার? শোক ফালন গরি দিয়া চুলাত অউন ন জ্বালিবা, দাড়ি মুছ ন কাটিবা, আতর খুশবু ন লাগাইবা, সুন্দর হঅর ন ফিঁদিবা, দেখিলে মনে অইবো দে শোকাহত ফরিবারর সদস্য। এইল্লা গরি চলনর নাম অইয়ে দে শোক ফালন গরন। স্বামী স্ত্রী দেখা ন গরিবে। অনর তো হষ্ট অর নি হনো? প্রত্যেকখানর ফিছেদি দুশমনে রসুলরে ছেঁচন, ইয়ান আঁর হাম। সালাতুন ইয়া। আচ্ছা, 3 দিন গেলগই। এক, দুই, তিন গেলগই। তারফরে আইস্যে দে ইবা হন্দিল্লা বা? এতে বেগ্গুনে হই ন ফারে। 3 দিন যেঁত্তে গিয়ে গই, আইস্যে দে ইবা হন্দিন? এ 4 দিনর করণীয় কি? কিতাবত লেখেদ্দে, 4 দিনর দিন করণীয় অইয়ে দে, মইয়ত মারা গিয়ে দে, ইবার সম্পত্তি যিন আছে, আগে অলি ওয়ারিশ অলর ভিতরে সম্পত্তি বন্টন গরো। সম্পত্তি, তো সম্পত্তি বন্টন গরন ফইল্লে ফারার মুরুব্বি লাইবো, মেম্বার চেয়ারম্যান লাইবো, হাগজ বুঝইন্যা লাইবো। এতাল্লাই বুড়ো বুড়ি হইয়ে দে, অমা, মঅতত আইস্যো দে, তে 4 দিন ভর থাকি যও। ইন কিল্লাই হইয়ে দে মাইয়াফোয়া অলরে, তার মানে 4 দিনর দিন তোরার সম্পত্তি বন্টন অইবো। তো সম্পত্তি বন্টন গইত্তো যাইয়েরে কোরআন শরীফে হদ্দে, "وللذكر مثل حظ الأنثيين।" উগ্গুয়া মাইয়াফোয়ায় যেদ্দুর, দুয়া মাইয়াফোয়ায় যেদ্দুর ফাইবো, উগ্গুয়া মরতফোয়ায়, উগ্গুয়া মরতফোয়ায়। ইয়ান কোরআনে হইয়ে দে, আঁই হই দি না, "وللذكر مثل حظ الأنثيين।" হদ্দে তোঁয়ারা তাই জমা। এলা সম্পত্তি বন্টন শুরু অইল। ওমা, বন্টন গইত্তে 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 জোহরর ফর অই যারগই। হদ্দে তাল্লাই এই মুরুব্বি অলল্লাই এবং এতিম অলল্লাই, মিসকিন অলল্লাই, বেগ্গুনল্লাই মইয়তর মালত্তুন উগ্গুয়া হানা জোগাড় গরো, হানা। এ হানা উগ্গুয়া বেগ্গুনে মিলি হাইবা। কিল্লাই? 1 নম্বর অইয়ে দে সম্পত্তি বন্টন, 2 নম্বর অইয়ে দে ফাতিয়া। 2 নম্বর অইয়ে দে, ইবার রুহর ইন সওয়াব দিবাল্লাই ফাতিয়া। কিন্তু 1 নম্বর অইয়ে দে সম্পত্তি বন্টন। সম্পত্তি বন্টন গরনর উদ্দেশ্যে হানা গরিবা দে। আজিয়া হানা গরে, কিন্তু সম্পত্তি বন্টন ন গরে। ফলে আর হতি আনিয়েরে উডান ঠালাই ফেলাইয়ে। ঝিঝির ফোয়া অলরে হইয়ে দে, ধর এক গাট্টি এক গাট্টি লই তোরার অউর বাড়ি যা গই, বেগ্গুন লই হা গই। হ্যাঁ না? বন্টন ন গইল্লু। মইয়তর আত্মায় শান্তি ন ফাইলু। হদ্দে আঁই হাগজপত্র ঠিক গরিয়েরে বন্টন গরি ন আই। আজিয়া আঁর বিচারক অলে আঁর ঝিঝির ফোয়া অলরে দিবো, আঁর ফুতানিরে দিবো। আজিয়া এতে সম্পত্তি বন্টন ন গইল্লু, হায়রে, মইয়তে হষ্ট ফাইবো নে। সম্পত্তি বন্টন ন গইল্লে মইয়তে হষ্ট ফায়। এতাল্লাই সম্পত্তি বন্টন গরন ফরেদ্দে চাইর দিনর দিন। ইবা অইলদে সম্পত্তি বন্টনর দিন, إذا حضر القسمة। কিসমত মানি মইয়তর সম্পত্তি বন্টন। গোলার ধান হদুন আছে ইনে ভাগ গরন ফরিবো। মরদ ফোয়ায় 5 আরি ফাইলে মাইয়াফোয়ায় 2.5 আরি ফাইবো। সন্দুকর টিয়া হদুন আছে, মরদ ফোয়ায় 200 টিয়া ফাইলে মাইয়াফোয়ায় 100 টিয়া ফাইবো। বিলর মইধ্যে জবিন হখানি আছে, মরদ ফোয়ায় একখানি ফাইলে মাইয়াফোয়ায় আধখানি ফাইবো। এইভাবে সুন্দর গরি বন্টন গরনর নাম অইয়্যে দে চাইর দিন্না। তে ওয়াহাবি অল সম্পত্তি বন্টন গইত্তো যাইবো না, ইন তো ভূমিদস্যু। ফাইল্লে কবরস্থান ফইয্যন্ত ঠেইল্লাইয়েরে টাটি বাঁধি ফেলে। ইন ভূমিদস্যু। চাইর দিন্না কিল্লাই গইত্তো ইতারা? এতল্লাই সম্পত্তি বন্টন গরন ফরিবো চাইর দিনর দিন। তই ইয়ারে ফাতিয়া। এহন সম্পত্তি বন্টন নাই, কিন্তু এক্কান হতা খেয়াল রাইক্কো, শবে বরাত গিয়ে গই, সামুদি শবে কদর অইয়্যে। যারা বইন অলরে সম্পত্তি এদিনে ডাই ন দঅ, ইয়ার ফরর দিন অইতে হারাম হাইয়্যো দে হারাম। হন ফরিবো দে বইন, আজিয়া আঁর বাপ যেত্তে দুনিয়াত্তুন গেলগই, আঁর বাফর সম্পত্তির মালিক তোরাও অইয়্যস, আঁরাও অই। আঁরা 2 আনা ফাইলে তোরা 1 আনা ফাইয়্যস। ও বইন, তোরার সম্পত্তি তোরা লই যাগই যা, আজিয়া চাইর দিনর দিন। তে বইন অল হইবো দে ভাই, তোরার চেহারা যে দেইলি, বাফর চেহারা দেইক্কেই ফান লাগে। সম্পত্তি ইন থক, তোরা সই ফুরি খা, আঁরা বাফর বিডাত আঁড়ি উড়ি যাইয়্যুম, তোরার এডে নানাইয়্যির গইজ্জুম, যেত্তে দরকার অয় এত্তে লই যাইয়্যুম। এডিল্লা বইনে এদিন্না হই ফেলাইলে, ভাইয়ল্লাই হালাল। ভাইয়ল্লাই এদিন অইতে হালাল। এদিন অইতে হালাল। আর যুদি তিনে ন মাতে ন মাতে মতে মতে ফলিয়ারর গাট্টি গদি দুরে দিয়ে জবিনর হতা ন হঅ, তারফর দিন লত খালি শবে বরাতর দোয়া কবুল অইতো ন, হজ গইল্লে কবুল অইতো ন। হতা বুইজ্জো না, ইয়াওয়া? চাইর দিন্নার মানি অইলদে সম্পত্তি বন্টন গরন। এই, এতল্লাই আঁরা চাইর দিন্না গরি, সুন্নি অলে। কিন্তু ওয়াহাবি অলত্তু চাইর দিন্নাও নাই, সম্পত্তি বন্টন নাই। ইন আছে দে জবরদখল, যে যিন্দি ফারে দখল গরক, যে যিন্দি ফারে দখল গরক। বেইমান তো দুনিয়া দুনিয়া গরি ফানা অই যাইবো। এইসব ফিয়া উগ্গা রাস্তা ন দে ভাইয়রে, হেলিকপ্টার লই 200 লাডি নিয়ে দে হাটহাজারীত্তুন ভাইয়রে মারি ফেলাইবার লাই। উদে ভাইয়ে হইয়্যে দে, ভাই, দোনোজনে, তুঁই দেরাত দঅ, আঁই দেরাত দি, উগ্গা রাস্তা তৈয়ার গরি ঘরত্তুন বাইর অইতাম। হদ্দে আঁই এক বিতি দিতাম ন, আঁই হাটহাজারী থাই দি। এত জাহেল, মুরক্কব। সে সালাতুন ইয়া। আঁরা স্পষ্ট গরি হইত ফারি দে, বুকুত ফাডা আছে। মানুষ হদুন আইয়েরে হদ্দে হুজুর, আঁরা ফাআরত বাড়ি বান্ধি, অনর জবিনর উদ্দে এক্কানা আইট্টে, আঁরারে 3 ফুইট্টে উগ্গা রাস্তা দঅ। আচ্ছা যা, 3 ফুইট্টে রাস্তা উগ্গা দিলাম। ইবারে ওই বুলডোজার হয় দে ইন্দি কুড়ি, 15 ফুট মোটা গরি, আঁর ধারখানি জবিন গলাই ফেলাইয়্যে। তে চেয়ারম্যানরে হইদ্দে আঁর ভাইফুত, আঁই হইদ্দে ওয়া, আঁর জবিন ইন কুড়ি ফেলাইল, ইন ওয়াইন্না গত্তে, আঁত্তু 60-70,000 টিয়া লাইবো, আর ধারখানি আঁর জবিনত্তু দে রাস্তা নিয়ে গই। হদ্দে বাজি, ধারখানি গেলে কি অইয়্যে? ইন আগে বেইচতো দে খানি 1 লাখ, 1 ঘন্টা বেচিবে দে 1 লাখ। এক্কা ফইন্ডি আরো শেষ গরি দিয়ে। তারফরে আঁই তইলে সড়ক আঁর মুরব্বি একজনর নামে দিয়ো, রোড অইবে। হদ্দে তুঁই আগে হইতে, আচ্ছা, আঁই তো বাসে টানি ফেলাই সরকারত্তুন নাম এক্কান দিয়েরে, ইন টিন গেলে গই আর এক্কান দিয়েরে তুঁই গেইট এক্কান গরি দিয়ো। ধারখানি গিয়ে দে তো রোডর উদ্দি। মসজিদ মাদ্রাসাত দি ফেলাই দে আরেকখানি। দুনিয়া বেড়া বেগ্গিন লাগে না, এক বিত রাস্তা ন দে সে ফিয়ে। ইতার ঘরর ডাকে হই আইন, এডে ন, ফইট্টি আইয়েরে হইদ্দে ন, আর সরব বাড়া হই। সালাতুন ইয়া। আইয়ো, আইয়ো, কি হইতাম চাইলাম, তইলে চাইর দিন্না কিতাবত আছে না নাই? ছায়া লুডিরে সঅর লুডি হয় দে এরি, আঁরা মুরব্বি অলে কি হয় দে? সঅর লুডি এরি। আঁরা চট্টগ্রামের ভাষায় হয় দে সঅর লুডি। ইবারে বলে ছায়া লুডি। কিতাবত আছে দে, হয় দে কিয়ামতর মাঠত যেত্তে সূর্যর তাপ ফরিবো, জব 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 ঘামিবা দে, একজনর ঘাম দিয়েরে হানর লতি ফইয্যন্ত ডুবি যাইবো দে, 70 বর্গ গজ ঘামর ভুতর ডুবি যাইবো দে, ফরানে ধরফরাইবো দে, হনো ছায়া থাইকতো ন। হদে তিন মসজিদত, ফাঁচ মসজিদত, সাত মসজিদত, এডিল্লা ফিডা আড়া দিয়ো দে হালুয়া দিয়েরে, ফিডাইয়ুন বেগ্গুন আইয়েরে বলে তোঁয়ারে ছায়া দিবো, এতাল্লাই নাম দিয়ে দে ছায়ালুডি। আজিয়ে এই ইউনুরে বউত জনে হদ্দে কিন্তু ফিডা বানাইবো হনে, বাদ দিয়ো, তোরা গরি চলিয়ো দে, তোরা গরি গুস্ত আইতে বানা দিবে ল হই। গুস্ত ছায়া দিতে যাইবো না ওডা? ফতোয়া মারো দেখিলে। ছায়ালুডি দিবার লাগি ইতারা ন বানায়। ইতারা তো আয়োজন গরেনি। ফারাইল্যা মাইয়াফোয়া বেগ্গুন আইয়েরে বানাই দে, একজন এক জোড়া বানাই ন ফারে। এতুন মাইয়াফোয়া দিয়ো দেখি, এক কেলি ফানি দে দুইয়ান বেলা বিস্কুট দি চা। মাইয়াফোয়া অলে বানাই ফেলি ফিডে। আজিয়া এডিল্লা ফারাইল্যা মাইয়াফোয়া অলে এক্কানা তুলি হত আন্তরিকতা। দেশিত্তে ফারাইল্যা এক্কানা তুলি হত আন্তরিকতা। ইন তোঁয়ারা ধ্বংস গরি দর। দোয়া গরি চলিয়ো দে গুস্ত দি ফেলা ইয়ান হর। শহর বন্দরে থাকিলে অনরা বাড়ি ঘরে আইবেন, আরাইল্যা ফারাইল্যার ভালোবাসা রক্ষা গরিবেন, ঈদ কোরবান দেশত গরিবেন, শহরগো হাউয়ারও ন হাবাইবেন। আল আকরাবু ফাল আকরাব, ইন আঁর ফারাইল্যা আরাইল্যার হক। আনে, হনে ইয়ান ইবার গাত ফরেনি? না ইবা কোরবানি আইয়্যে? না বাজি, হষ্ট গরি, হষ্ট গরি আই ফেলিবে। এই এত্তর উডন, এডিল্লা প্যান্ডেল এক্কান গরি, মানুষজন লই জরাই ফেলিবে বাজান। আর হনোদিন শহর ন গরিবে। এডে আই ফেলিবে, আই হই যে রাজি। একবারে ফারাইল্যার লয়, ভিডার লয়। ভিডার মইধ্যে বলে ফাইলে ফরবে। মুরব্বি অল মারা গেইয়ে দে, তারা খুসা বানাই বানাই আইয়্যে, খুসা বানাই বানাই। খুসা লইয়েরে আইয়্যে দে, আঁর ফুতাইনে কোরবান গইজ্জে দে, ইন সোয়াব লই যিবার লাই। আঁর ফুতাইনে কোরবান গইজ্জে দে, ইন সোয়াব লই যিবার লাই। ফারাইল্যা মুরব্বি অল বলে খুসা বানাই বানাই আইয়্যে। তে খুসা বানাই বানাই আইয়্যে দে, এতাল্লাই হনো সমত আতিনে দুয়ার বন্ধ তাইলে অলা দুয়ার দি ঢুকে। অলা দুয়ার দি ঢুকে দে, বুড়া বুড়ি অলে হদ্দে মগরিবর ফরে মাইয়াফোয়া, আইডে ফানি টানি তাইলে ন ফেলাবি। মুরব্বি অলর রুহত ফরিলে বদদোয়া দিয়েরে যাইবি গই দি, যত হামাবে হামো, লেসে ফিডি লত ফাইতে ন। এতাল্লাই মুরব্বি অলর রুহত সোয়াব দিবার লাই ঈদ কোরবানে ভিডে বাড়ি আইবেন, শুক্রবাইজ্যে সুযোগ ফাইলে আইবেন, ইনু জিয়ারত গরাইবেন। তই অনরা মরিলে তো লাশ ইতারা ঢ দিতে আইবো। অনরা যদি ইতারারে ফিছ দি দয়, অনরারে অনরার ফুজ্জি অলে ফিছ দি ফেলাইবো। ইতারা চিটাং কালামিয়া বাজার থাকি ঢাকা যাইবো গই। আবার আজি গোসা অইলে গেল। পুরানা কথা হইদ্দি। আঁই এহন অনর উদ্দেশ্য গরি ন, পুরানা কথা হইদ্দি। বেগ্গুন ভিডে বাড়ি আইবেন। ভিডে বাড়ি বেগ্গুন আইবেন। ফারাইল্যা আরাইল্যার লই মহব্বত রক্ষা গরিবেন। আঁর ফারাইল্যা অলে মেজ্জান হাবাইলে আঁর ফারাইল্যারে হাবাইবেন। এডে ন হাবাইবেন। ইতারা আঁর হকদার ন ক্যা? আল আকরাবু ফাল আকরাব। হাছত্তুন হাছে হকদার, কেনে নয়? হাছত্তুন হাছে হকদার। জকাত ফিতরা ইতারারে দিবেন। ফারাইল্যা অল যারা গরিব মানুষ ইতারারে দিবেন। দরকার আছে। ঘটনা অইয়ে যে, উনন, আজি আঁত্তে এডে আইয়েরে এন ফরান টিক্কি দে। ইতারার কবরস্থান দেখি আঁত্তে মনে মনে হই দে, আঁই আজি আল্লাহ এক্কান কবরস্থান এডিল্যা গরি জোগাড় গরি ন ফারি। দেওয়াল দিয়েরে গেরুয়া দিয়ে আল্লাহ এক্কান কবরস্থান জোগাড় গরি ন ফারি, ইতারা জোগাড় গরি ফেলিয়ে। আচ্ছা, বুইজ্জো নি? তারফরে বাড়ি ঘর হত সুন্দর, রোড ঘাট হত সুন্দর, আঁত্তে গম গরি ফরান টিক্কি। শুধু রাস্তা ও দে এক্কানা মন ভাঙ্গি গেল, ইক্কা কইছে লাগে। গম গরি ফরান টিক্কি, বড় সুন্দর জাগা। মরিলে লাশ আইবো। আরাইল্যা ফারাইল্যা যে মহব্বত। নেলিলে হাক্কু কেন আছো, মো কেন আছো। শহরত নেলিলে হারফে দে হারে চিনের। ইন নয় ওয়াইজে আলেম দে দুনিয়ায় চিনে দে সালাম সালাম গরের। এনে আগামী কেউ শহরত তাইলে কে চিনিবো না? 40 ইয়ান কিল্লাই দিয়ে হইতার না। মইয়তরে ঘরত্তুন বাইর গইল্লে 40 কদম মঞ্জিল গরে না ন গরে? সনেরা আছে না? 40 কদম মঞ্জিল গরো না? 10 কাই, 10 কাই, 10 কাই, 40 কাই গরো না? হদে 40 কদম মানি, আজিয়া ধরত্তুন রুহ যিয়ান হোঁই গেইয়ে, ধরত্তুন রুহ যিয়ান হোঁই গেইয়ে, রুহ ইয়ান বলে 40 দিন ভিডা ভুতুর বসবাস গরিবো। ধরগান কবরত গেলি গো, রুহ ইয়ান এডে যাইতো ন, এডে আরেক্কান রুহ দিবো কবরত, ইয়ানর নাম অইয়্যে দে রুহে আয়েদি। অর্থাৎ কবরর শাস্তি বুঝিবার লাই, কবরর সোয়াল জোয়াব দিবার লাই, কবরর মইধ্যে নিয়ামত দিবো দে ইন বুঝিবার লাই, আরেক্কান রুহ দিবো, ইয়ানর নাম রুহে আয়েদি। ওই রুহ ইয়ান 40 দিন ভর বলে ভিডাত থাইবো, ভিডাত। হদে হন্নান দি থাইবো, এক্কান নির্দিষ্ট স্থান আছে না? হদে আছে। যিয়ান দি গোসল গরাইয়্যো, ইয়ান দি উগ্গা নারিকেল দিবে। হদে রুহ ইয়ান এন আধ্যাত্মিক ক্ষমতার মালিক দে। ধরর ভুতুর যেন রুহ থাকে নেলে, এই নারিকেলর ভিতরে রুহ থাকিবার ক্ষমতা থাকে। উগ্গা নারিকেল দিবে। ইয়ান দি উঁরিলি বেইজ্জতি অইবো দেই, বরে কেডা দিয়েরে জাফাই দিবে। কিল্লাই, ইয়ান দি মাইনষে উঁরিলি বেইজ্জতি অইবো দেই। পুরানা আলেম অলে যিন গরি গেইয়ে বা, কিতাব ভাঙ্গি ভাঙ্গি গরি গেইয়ে। এই যুগর ওয়াইজ লাইগতো ন, মুরব্বি অলে দি গেইয়ে দে ইয়ান ধরি রাখিলে বেহেস্তত আঁডি আঁডি যাইবে গই। এই 40 দিন এই রুহ ইয়ান ইয়ান দি থাকিবো। এতাল্লাই 39 দিন ফুরতে রাইত ইবা চল্লিশার রাইত। ইবা কি রাইত? এদিন্না সুন্দর গরি হঅর কিনি আনিবে দামি দামি। ফাডা চোর আনত, অনর বাফে লুঙ্গি কিনি দে, ফিন্দি দে 1000 টেক্কা, অনে এদিন্না 300 টেকা দি এক্কান আনি লইতো ন। এই 1000 টেক্কার লুঙ্গি ইয়ান আনিবে, উগ্গা পাঞ্জাবি সুন্দর চাই আনিবে, টুপি সুন্দর চাই আনিবে। আনিয়েরে যাইবে, চল্লিশে লই যাইবো, ইবারে ফইল্যা হানা দানা হাবাই আজাই দিবে। হুজুর লুঙ্গি ইয়ান ফিন্দো, হুজুর পাঞ্জাবি ইবা গাত দো। হদে তুমি ইমামরে সাজাই দিয়ে দে ন, মুল্লইরে সাজাই দিয়ে দে ন, বরাবর তোঁয়ার বাফরে সাজাই দিয়ো দে। এই ইনে বেরে ফিন্দাই দিবে। ফিন্দাই দি, এলা হানা ফিনা দি, গাঁডার আগা ফইয্যন্ত বাড়াই দিবে। রুহ ইয়ান যাইতো ন চায় দে, রুহ ইয়ান যাইতো ন চায়। অনেক সময় 40 আনা দি বেরগাড়ি চিবি ধরে। এতাল্লাই বাড়াই দিবে দে, একবারে ঘরর দুয়ার ফইয্যন্ত বাড়াই দিবে গই, বাড়াই দিবে। হদে রুহ ইয়ান যার গই, মাইয়াফোয়া অলে এক্কানা ফিঁত ফিঁত হাঁদিয়ো। আর রুহ আজিয়া যার গই দে ভিডা ছাড়িয়েরে। এই 40 দিন ভর ভিডার মইধ্যে বিচরণ গইজ্জে দে। যেদ্দুর ফইয্যন্ত ইবা থাকিবো, এদ্দুরর নাম অইয়্যে দে মঞ্জিল। রুহ ইয়ান যেদ্দুর ভুতুর থাইবো ইয়ানর নাম কি? এই 40 কদমর বাদে রুহ ইয়ান যাইতো ন। এই ইয়ান হনো সমত হাতিনর দুয়ার দি গলে, হনো সমত বারিশ দি গলে, হনো সমত গলে অয়, খুচ্ছা বানাই থিয়াই থায়। ফজরর নামাজর মুসাল্লাত হঅ, اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا। এডিল্যা গরি দোয়া গরের। উবার বলে খুচ্ছা ফুরি যার গই আঁর ফুতে, আল্লায় দোয়া গরের। ইয়ানর নাম চল্লিশে। ইয়ানর নাম কি? চল্লিশে। এই 40 দিন গেলে গই, এলা অনরা ছমাসি, নমাসি, বছরি ফাতিয়া দিবে। আঁরার দেশত এত্তে ফুস মাইস্যে ধান আইলে উডানে গাডায়, নোয়া ধান দিয়েরে সিন্নি রাইনতো বা আনে, বা এডে ফটিয়াত আছিল নি? নোয়া ধানর সিন্নি রাইন্দি, নোয়া ধানর সিন্নি। বুড়া বুড়ি মুরব্বি অলরে দুয়া বাতল্লাই হই। এশারর নামাজ ফরি মসজিদত্তুন মুরব্বি অল আইস্যি ভাত খাইতো। আঁরা সিলিন সিলোডা লইয়েরে দিনভর আশা গইত্তাম দে আজি আঁরা আত ধোয়াই দিম, আজি আত ধোয়াই দিম। তই আত ধোয়াই দিতাম, বাদ দি, বাদ দি। অ ফুত, দস্তরখানা ন উইজ্জো, গুনো, বাদ দি, বাদ দি। সিলিন সিলোডাত বেগ্গুন আত ধোয়াই দিলাম। খানা দানা খাই আবার সিলিনসি লই গেলাম, হাঁত হুঁত গরি সিলিনসিত ফেলাইয়ে, ইন বাদ দি নিয়েরে আস্তে গরি ঢালিলাম এক্কানাত। নইলে উগ্গা বালতির মাঝে ঢালিলাম। অত খেয়াল গইজ্জো? তই ইতারা তখন ফল ফুরুট ন আছিল, এক্কানা ফান দিইনি। তে আঁরারে ডাকিয়ে হঅ, "বা, এক্কা আইয়ো। ও ভাই বা, অনরা বাঁচা না?" মাথার উদ্দে আত বলে দে, "আল্লায় রহমত গরক, আল্লায় মানুষ গরক, আল্লায় রহমত গরক।" দোয়া গইজ্জে না ন গরে? ইয়ার ফলে আর দোয়া ন জানে, এনগরি থিয়াই থাই, শহরত্তুন নাইম্মে দে সাদা হাউয়ো। ইবা আঁরে জুতা ঠেঙ্গত দিয়া দের, উজু বানাই দের। আলেমর বংশধর। নসবনামা হত ভালা, হত ভালা আদব। অথচ ইতারা আঁরারে ডিঙ্গে গিয়ে গুড়া চট্টলানো, আঁই চিটাঙ্গর ভিতর ওয়াজ গরি দি, গুড়া বাংলাদেশত গরে। খালি কুমিল্লাত্তুন আইস্যে দে। আঁই গরি দি চিটাঙ্গত, কি আঁই শুদ্ধ ভাষাটা ন জানি। আর কিন্তু আঁই এডে গেছাই দিয়ে নে। সালাতুন ইয়া। হতা বুইজ্জো নি ইয়া? আদব বউত বড় জিনিস। আঁরারে দোয়া গইজ্জে। আঁরারে দোয়া গইজ্জে। আইজকাইল্যা ফঅলে দোয়া লইত জানে না ইয়া? আর দোয়া নিয়ে গেইয়ে গই হডে? হ্যাঁ, তে সাইকেল লইয়েরে মাদ্রাসাত যাইতে, মাদ্রাসা দূর দে, তার বদ্দা হদ্দে, হালর গরু বেচি তোরে সাইকেল কিনি দিই। তো যদি হনকিয়ে হদ্দে অয়, সাইকেলত্তু ন নামস, আঁই হালিয়া সাইকেল ফুরি ফেলিম, তোরে বাইজ্জা মারি ফেলিম। ডর লাগাই দি। তারা মুরব্বি দেইলে সাইকেলত্তু নামি, আসসালামু আলাইকুম হইতো। তে হদ্দে, আবে কারো বাবা সা, আল্লাহ রহমত গরক। আইজকাইল্যা ফোয়া সাইকেলত্তু নামে না, ফাইল্লে বুড়ার একবারে 50 জোড়া বেড়া লাগাই দে, চাক্কা দে। যাগই দুনিয়াত্তু। নামে না? হ্যাঁ? বুড়া মাইনষর ইজ্জত গরিবাল্লাই ফোয়াছা ঘরত্তুন শিখাই দন ফরিবো, ফোয়া সাইকেল লই দি দে আসা। বুড়া মানুষ দেইলে নামিয়েরে এক্কানা সালাম গরিস। আদব আখলাক দুনিয়াত্তুন গেলে গই বা, ইন হতা অইলে। তে এতাল্লাই সাতদিনা চাল্লিশা বেয়াগ্গিন আছে, আছে না নাই? মইয়তরে লই যাইতে সময় হইবো দে, আল্লাহু রব্বি মুহাম্মদ নবী। আঁই এদিন আঁর বন্ধু উগ্গো, উম্মি মানুষ তে, এনে বাংলা শিক্ষিত অরি। সব সময় আলেম ওলামার লই বইস্তো। এবং আঁরে অন্তরত্তুন দেইখতো। হদ্দে আঁই বড় ফাশান। আঁর হইলজা ভাঙ্গি ন ফারে কিয়ায়। আঁই হনোদিন হনো ওয়াইজত ন কান্দি। কিন্তু বয়ানি সাব কারবালা বয়ান গইল্লে, আঁই বেহোঁশ অই দিতাম চাই কাইনতে কাইনতে। বেশি দিতে তো। তাই গেই জানাজাত। প্রিন্সিপাল স্যার হদ্দে, হুজুর, আঁই জানাজাত যাইয়ুম। হদ্দে আইচ্ছা যন। যারে কিল্লা আবার বেউনরে ছুটি দিয়ে, হদ্দে অনে যন, ইতারারে অন। এডে গেইর ইতারা হদ্দে, আল্লাহু রব্বি, আর জনে হদ্দে মুহাম্মদ নবী, আঁই হইদ্দে ভাই, ইন শুদ্ধ নঅর। কিয়া? সরকার আলা হযরতে হদ্দে, আল্লাহু রব্বি, একজনে যদি মুহাম্মদ নবী হইয়ো, তইলে আল্লাহর রাস্তান ফেলে অইবো, নাউজুবিল্লাহ, শিরিক অইবো। ইয়ান যদিও বা তোর কলবর মধ্যে শিরিকর নিয়ত নাই, জবানে শিরিক অইবো। তে তুই এক কাম গরো, উয়ারে ফরো, বাদ নইদ্দে উয়ারে ফরো। আল্লাহু রব্বি মুহাম্মদ নবী, হঅ না? আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি মুহাম্মদ নবী, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 20-30 খা গেলে একজনে যদি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হয়, হক আদায় অই যাইবো। তই হদ্দে ইবা কিল্লাই হইতো? ইয়া হদ্দে না, ইবা ন হইয়ো, ইবা ন হইয়ো, ইবা ন হইয়ো। ওডা কি হইতাম? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হঅ। আঁই হইদ্দে ওডা ফতোয়া ন শিখাইস। ইবা অইদ্দে জেঁতার কলমা, আঁরা হইদ্দে ইবা মতার কলমা। তুই হদ্দে ইবা ফরি মুসলমান অইয়ে দে, ওডা ডেঁডা মুসলমান অইয়ে দে। আর আঁরা হইদ্দে ইবা নবী হদ্দে ইয়ান হইতাম কিয়া? হবরত যাইলে মত্তর ইত্তিরে ফেরেস্তা দুয়া আইবো না ন আইবো? হবর ইন আইবো দে বলে সুসিক্কা হালা। ইবা শালর ডইল্যা হালা। সুসিক্কা হালা, অথচ ফেরেস্তা নূর ন? হদ্দে ইন ভয়ানক চেহারা লই আইবো। ও চোখ অইবো দে উরহুরির ডইল্যা লাল। মালাকাতানে আসওয়াদানে আজরাকানে। চোখ অইবো দে উরহুরির ডইল্যা লাল চোখ। তই ইবার শরীর অইবো দে হালা। তই মান রাব্বুকা? ফুছার লইবো দিয়া। তে আঁত্তে জোয়াব দন ফরিবো দে, আল্লাহু রব্বি। ওয়া মান নাবিয়্যুকা? আঁত্তে জোয়াব দন ফরিবো দে, মুহাম্মদ নবী। তইলে আল্লাহু রব্বি, মুহাম্মদ নবী, হবরর সোয়ালর জোয়াব ন? হবরর সোয়ালর জোয়াব ন? তে আল্লাহর নবী হদ্দে, লাক্কিনু মাওতাকুম। আবু দাউদ শরীফর হাদিস, মইয়তরে তোঁয়ারা তলকিন গরো, তলকিন গরো। ইত্তিরে ফেরেস্তায় ফুছার লইবো দে, তাজা তাজা সোয়াল ইবা শিখাই দো। ইয়ান তোঁয়ার ভাইয়ল্লাই, তোঁয়ার বাফল্লাই হবরর শেষ ফরীক্ষা। কিয়ামত ফইয্যন্ত ফরীক্ষাত ফাশ গইল্যে, ফেল গইল্যে নাশ, কিয়ামত ফইয্যন্ত। ইয়ানর ফর আর হনো ফরীক্ষা নাই। এতাল্লাই হবরর ফরীক্ষার শেষ ফরীক্ষা অইয়ে দে এই ইয়ান। এতাল্লাই তোঁয়ারার ভাইয়রে ওই তাজা তাজা সোয়ালর জোয়াব শিখাই শিখাই লই যও। আল্লাহু রব্বি, মুহাম্মদ নবী। নবী হদ্দে ইয়া। ইতারা হদ্দে ইবা ন হইয়ো, শিরিক অইবো। আঁরার সরকার আলা হযরতে হদ্দে, এড়িল্যা গরি হইলেও তো শিরিক অইবার সম্ভাবনা আছে। কলবর মইধ্যে নিয়ত ন থাকিলেও জবানত্তু শিরিক অর। এতাল্লাই তোঁয়ারা একসাথে হইবা, আল্লাহু রব্বি, মুহাম্মদ নবী। ইয়া একজন আগদি আনে, এডে আল্লাহু রব্বি, বেগ্গুনে হদ্দে মুহাম্মদ নবী। ইয়ান এক্কানা, অনরার নিয়ত সাফ থাকলেও, কলব, জবানর মাঝে গলত অর, তাইলে উঁয়ারে হইবে। তই আঁই নিজে ফরি ফরি লুকাই দিনে হাজার মানুষর হাছে। আদে শিখ, কেনগরি হয়, আঁই একবারে মইয়তর ফিছে ফিছে ফরি ফরি লুকাই। আর হতা খেয়াল গইজ্জন। তো এডিল্লা আজিয়া আঁরাত্তুন ইয়ান তুলি দের, ইয়ান জায়েজ নাকি? এনে জানাজার নামাজান ফরি মাত্তর একজনে হদ্দে, ওয়াই মানুষ কেন আছিল? যে বেগ্গুনে ন হয়। এই বে হইজ্জে নি বর ভালা আছিল, ইয়ান চিটাইঙ্গা ভাষা। ওয়াই মানুষ কেন আছিল? ওয়াবে লগত দেন ন কইস। কি হইতাম? হদ্দে বে যেন আছিল, এন আছিল, মরনর আগে যেতা আছিল। মরনর আগে? ওই নে, ইন হতা ওই নে। ইন নবীর হাদিস রিটার্ন মসজিদ ন? ওয়াই মানুষ কেন আছিল? হদ্দে বে সিএনজির ড্রাইভার আছিল। ইন টান মাইল্লে দে ন? কাফের অই গি, কাফের অই গি। হাদিস কি হরন? قال النبي صلى الله تعالى عليه وسلم: اذكروا محاسن موتاكم. তোঁয়ারা মইয়তরে ভালা বুলি হঅ, ভালান বুলি হঅ, কিল্লাই وأنتم شهداء على الأرض, তোঁয়ারা জবিনর মইধ্যে ইবার ফক্কে সাক্ষী অ, তার মানি তোঁয়ারার ভাইয়ুরে তোঁয়ারা ভালা বুলি হঅ। ও উম্মত, তোঁয়ারা বেগ্গুনে মিলি ভালা হইলে, আল্লাহ এত বড় দয়ালু দে, আল্লাহ এত বড় দয়ার ভান্ডার দে। আল্লাহ হইবো দে ফেরেশতা, এই সোনারার মানুষ ইবা ভালা হদ্দুর আছিল, খারাপ হদ্দুর আছিল, আড়াইল্যা ফাড়াইল্যা বেগ্গুনে জানে, কিন্তু আজিয়া বেগ্গুনে ভালা হদ্দে কিল্লাই জানো না? আঁই খুদারে গছাই দের দে, আঁর কোর্টত গছাই দের দে, আঁই বেশি বেশি শাস্তি দিয়ুম দে, শাস্তি ন দিবার লাই তারা বেগ্গুনে ভাইয়র ফক্কে সাক্ষী দের দে। এই ফেরেশতা, বেগ্গুনর জুবান ইয়ান আঁই খুদার কুদরতর কলমে গেইয়্যে, যা লেখি ফেলা, ইবা ভালা মানুষ। তাইলে আঁই অনরে ভালা হইলি, আঁই মরিলে অনে ভালা ন হইবেন না? তে ভালা হঅনর রেসম ইয়ান সুন্নি অলত্তে আছে না নাই? দুশমনে রসুল ওয়াবি অলত্তে আছে না? এই যে হুজুর মুশাব্বে মসজিদে ভালা হইতে যে না? আরো ফিডি ফিডি মারজ্জে দে না? ফিট্টি ফিট্টি কবরত গলাই দি না না? মারে ভালা হই ন ফারের, বাফরে ভালা হই ন ফারের, এডিল্যা ফোয়া ফালি কিল্লাই? এতাল্লা, এই ইউনুরে, ইতারাও ভুল গইজ্জে। এ তোরে ভালা ন হইবো দে জানস বেডি, 2.5 সের দুধ কিল্লাই খাবাইস দে? ইতারে ডেইলি 2.5 সের মুত খাবান আছিল। ঠিক না? এই এতাল্লা হইদ্দে, এই যে আল্লাহর ওলি, হযরতে আশরাফ আলী সাহেব হুজুর কেবলা, ইয়েনর বিষয়ে কবরত কি হর, আঁরার বিষয়ে কি হর? যেত্তে কবরত তুই ফাঁস গরি ফেলাইয়ো, কবরর মাঝে তুই হই ফেলি আল্লাহু রব্বি, মুহাম্মদ নবী হই ফেলাইয়ো, উঁয়ারে উঁয়ারে ফাঁস, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর নবী হদ্দে বলা, আঁর উম্মতরে কিরা জাল দিবি দি ফেলা, দে। ফেরেশতা অলে হদ্দে রসুল অনে এক্কানা তশরিফ রাখন, অনর উম্মতরে জাল দির। কিরা জাল দিবি? আঁই মাত্র হদ্দে, বাপ, আঁই মাত্র ফেরেশতা অলে কিরে? হদ্দে, 70 ذراعا واسعا, কবররে 70 গজ মোডা গরি ফেলাইয়্যে। হ গজ? দিয়ে দে 1.5 হাতত, মোডা গইজ্জে দে হ গজ? 70 ذراعا, 70 গজ মোডা গরি ফেলাইয়্যে কবররে। ইক্কা 70 গজ, ইক্কা 70 গজ। তার মানি 40 হাত বাই 40 হাত। সুবহানাল্লাহ। আরেক দল ফেরেশতা আইয়েরে হদ্দে, يفرشون من الجنة, বেহেস্তর বিছানা গরি ফেলাইয়্যে। বেহেস্ত যেডিল্যা, কবরর বিছানাও এডিল্যা, বরাবর বেহেস্ত, সুবহানাল্লাহ হঅ। আরেক দল ফেরেশতায় হদ্দে, يلبسون من الجنة, বেহেস্তর পোশাক ফিন্দাই দো, বেহেস্তর পোশাক ফিন্দাই দিয়ে। আরেক দল ফেরেশতা আইয়েরে হদ্দে, بابان مفتوحان من الجنة, বেহেস্তত্তুন দুইয়ান দরজা খুলি দো। এক দুঁরে বেহেস্তত যক গই, এক দুঁরে কবরত আইয়ুক, চিনিত ফাইত্তো ন দে কবর হুন্ন, বেহেস্ত হুন্ন, এক্কো ঢইল্যা গেইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই মনে গরো দে, দেরাইত্যা কবর ন অই ন যে, অনে কবরত গেলে বিশাল জন্নতর মালিক বানাই দিবো আঁর খোদায়, যদি দুনিয়াত থাকতে বেহেস্তর হাম গইজ্জে দে অয়। আর দুশমনে রসুল মরিলে কি অইবো? কবররে হইবো দে চিবি ফেলা। এনে এক্কান অইলে এক্কান এডিল্যা বাজি যেতে আড্ডি বলে মরমর, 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 ফাড়ি ফেলা দিয়ে দুশমনে রসুলর আড্ডি। মানে চিবি ফেলাইয়ে। হদে, يفرشون من الجنة من النار, জাহান্নামত্তুন বিছানা গরি দে, আগুনর বিছানা। ويلبسون من النار, জাহান্নামত্তুন পোশাক ফিঁদে দে। وبابان مفتوحان من النار, জাহান্নামর দুইয়ান দরজা খুলি দে। তার মানে তোঁয়ার কবরত জাহান্নাম, আর ইমানদারর কবর অইয়ে দে জন্নত। আঁরা মনে গরি দে, আঁর বাফর কবরত বটগাছ উডি চিবি ধইজ্যে। আঁর বাফরে কবরর মইধ্যে 91 তুয়ানর ফানি গলইয়ে। ইন মিথ্যা কথা। তোঁয়ার বাফ এন হাম গরি গেইয়ে দে, একবারে এইল্যা একজন দক্ষ আলেম তৈয়ার গরি গেইয়ে দে। সমাজল্লাই খাইট্যে দে, আল্লাহর ঘরত হজ গইজ্যে দে, ইমানর উঅরে ইস্তেকামত আছিল দে, গাউসিয়া কমিটির খেদমত গইজ্যে দে, এইউন মরিলে জন্নত, জন্নত, ওয়াল্লাহ এইউন মরিলে জন্নত। আল্লাহ পাকে এড়িল্যা গরি হাম গরো ভাই, দুনিয়াত থাকতে হাম গরো। এগেছে আল্লাহর হাম গরো ন, বফুয়াল্লাই ধান্দা গরো দে, ইয়ান বলে আল্লাহর হাম। আল্লায় ধান্দা গইত্তো হইয়ে দে, তবে হারামর লয় হালাল মিয়াইত থাইত্তে ন, হারামর লয় হালাল মিয়াইত থাইত্তে ন। বফুয়াল্লাই ধান্দা গইত্তো গেইয়ে দে ফজরত, হারা দিন গইজ্যো দে, মাঝে মাঝে নমাজসান আদায় গইজ্যো দে, কেয়ামতর দিন ফাল্লাত দিবার সমত বফুয়াল্লাই ফরিশ্রম গইজ্যো দে, এ আমল ইন বলে ফইল্যার ফাল্লাত দিবো। বিলর মাঝে লোয়া লইয়ো দে, নমাজর টাইম অইলে আলি শরত ফরি ফেলাইয়ো দে। বউত বড় হতা। হাজ গরিবে, বই ন থাইবে। বই থাইলে বেয়ারাম অইবো। বুড়া হালে তিন্নান হাম গরিবে। রাতিয়া ফেট ভরি ভাত ন হাইবে। কিল্লাই? বুড়া হালে আঁতুড়ি ইবে দুর্বল অই গিয়ে, হজম গইত্তো ন। এতাল্লাই দিনত হালি বাঁড়ি উডি হজম অয়। রাতিয়া ঘুম গেলে আঁতুড়ি ইবে হাম গইত্তো ন। ভাতরে হমাই হাইবে অথবা হম হাইবে। আর এক্কান অইয়ে দে মিষ্টি হম হাইবে বুড়া হালে। আর তৈলাক্ত জিনিস হম হাইবে। আর এক্কান অইয়ে দে গারে লাড়ি চাড়িয়েরে ফরিশ্রম গরিবে। এগেছা ফোয়া ফইসা কামার দে লুডি ন থাইবে। উগ্গা গাই গরু অইলেও ফালিবে। ইবে টান দিলে তুঁই ইবার ফিছদি যর গই। এ গাইয়ে তোঁয়ারে টানিলে হজম অইবো, হানা দানা শরীর বেয়াম অইবো। ইবাত্তুন তোরা দুধ দুয়াইলে হাইয়েরে বুড়া হালে জোয়ানকি ফেরত ফাইবে। হষ্ট ফন নি হনো বাজান? এতল্লাই হইদ্দি, এই দিন ধর্ম এডিক্যে। এগেছা লুডি থঅনর নাম দিন ধর্ম ন। ফইসা কুটি তক গই। শরীল ইয়ান বেয়াম। নমাজ ফরিলে ইয়ান বেয়াম। ইয়া ডাক্তরে হদ্দে ফজরত 3 মাইল আইট্টু। দুই রাকাত নমাজ ফইত্তে 1.5 মাইল ফিরাই ধরে 3 মাইল আঁডি ফেলে যে গইছে। কেনে রে? আল্লাহ পাক, আল্লাহ পাক অনরারে কবুল গরক, আমিন হঅ। হযরত আশরাফ আলী সাহেব হুজুর তারা আল্লাহর ওলি। ইতারা বাদে আঁই মনে গইজ্জুম দে, পাকিস্তান পিরিয়ডত যেদ্দুগুন মানুষ মারা গেইয়ে, বেগ্গুন আল্লাহর ওলি আছিল। এই আস্তে আস্তে মানুষ সদর বদর অদ্দে। এত্তেরে বুড়া মানুষ হডিলে হইত্তে পারো, আজ এক্কান হইয়ো না। গরিব মানুষ উগ্গোয় ডঁর মানুষ উগ্গোরে ভাতর দঅত দিয়ে। তো মুসলমান গইজ্জে মুসলমান, মুসলমান মালিক দুরুজখুররে মুসলমান হয়। বাংলাদেশর মানুষ দুরুজখুররে বড় ইজ্জত গইত্তো, এত্তে মুসলমান। তো মুসলমান দি ভাত টাত খাবাইয়েরে চন্দন মাইক্যা তো আটকাই দি, হদে হাক্কু, তোঁয়ার মইধ্যে জাগা জমিন অট্টালিকে, আঁত্তে কিচ্ছু নাই। আঁর গুরু গুরু ফোন লইয়েরে ভাত ফানি হষ্ট ফাই। তোঁয়ার গুনুর মইধ্যে হদ্দুর কিলে জাগা আছে? কিলে, কিলে, মানি হনো হাজ ন দেরি। এই কিলে জাগা আঁরে দিলি, আঁই হষ্ট গরি মেডি টেডি হাডিয়েরে, জমিন বানাইয়েরে, আঁর ফোন লইয়েরে দুয়া ভাত খাইয়ুম। হদে উডো, তুই তারে বর্ষার মত ফালাই দিলি, মুসলমান দি দুয়া ভাত খাবাই। যা, তোরে ইয়ান আঁই দি ফেলাই, তোর ফোয়াছা লই দুয়া ভাত খা গই। খুশি অই গিয়ে। আর একজন মুনাফেক ফজর জাগা দে হাক্কু, ইন বড় ভালা হাম গইজ্জো দে ন বা। তোঁয়ার জাগা ইয়ান 5000 টিয়ার জাগা। তুই কিলে মক্তবওয়ালা দি ফেলি দে। তুই এহন দিবে বুলি হয় 5000 দিম। হদে তওবা, তওবা, আঁই ইমান জবান দি ফেলাই। আঁই কি দি ফেলাই? এছে হদে আঁই ইমান জবান দি ফেলাই। তুই 10,000 দিলে দিতে ন। কুডুত্তু লারিতে যে না? ফাইজ্জে না? ইয়া শহর মাঝে যাইছ কত? এক জাগারে 20 বার বেচে, তো বেচা ন ফুরোয়। অয় না বাবা? ইন আগর কাতার নোয়াজও ফরে, আজি ফারি যায়। হদুন এনে এনে সারার আগর কাতার। ইমান লই ন যর বেডা। ইমান জবান দি ফেলায়। এদিন না বা লই 15 দিন ফরে নিবো, অনরা আর 300 দিন দি ফেলো। আদে তো ভাই তো এত্তুন টিয়া 3000 অ্যাডভান্স দি ফেলাই। এবং আঁই ইমান জবান দি ফেলাই, আঁই তো 500 টিয়া অইলে আর বেশি দিতাম। ইতে সদয় যে আগরি লই। তার মানে, যার লয় যিয়ান হতা দিয়ো, ইয়ানর বরাবর থাকিবে, 1 মিনিটর লাই ন লড়িবে। তই ইমান লইয়েরে দুনিয়াত্তুন যাইত ফারিবে দে। ইমান বউত বড় জিনিস। ইমান লই যুদি যাইত ফারো, আল্লাহ পাক অনরারে দুনিয়া আখেরাতর মইধ্যে কবুল গরিবো, আমিন হঅ। আল্লাহ অনরারে হায়াতে তৈয়বা দান গরক, আমিন। বরাবর 2 ঘন্টা অইয়্যে, আঁর বাজি আইস্যে, এডে আঁরে দাওয়াত দেওন ন ফরে, ইতারা গইল্লে অই যাগই। তারফরও হদা বাজে অনরা এক্কানা বা, আঁরে ভিডিও আঁড়াই নিতে মান নি দেরি। তো আইস্যি, হুজুর জিয়ারত গরাইলাম, বেক্কুন জিয়ারত গরাইলাম। এবে কিছু দোয়া কলমা মিলাদ কিয়াম ফরি মুনাজাত গরিবো। আর এক্কেনে, না, না, এবে আজিয়া বুড়া বুড়ি মা বাপ অল আছে, চাচা জেডা আছে, শরমাত দেরি। এই ইয়ানর নাম আদব, ইয়ানর নাম আদব। ইয়ান যারাত্তে আছে, আদব ইয়ান সোনা চান্দিত্তুন উত্তম। সোনা চান্দিত্তুন কিল্লাই? সোনা চান্দি টিঁয়া দিলে ফায়, আদব টিঁয়া দিলে ফায় না? এন অইলে তো ডঁর মাইনষর ফোয়া বেয়াদব অইয়ে দে, ডঁর মাইনষে যাইয়েরে এতিন আদব কিনি আইতো। আল্লাহ, সোনা চান্দি। আবার এক্কানা মিলাদ অইলেও ফরি দন, এক্কান মিলাদ ফরি দন। ইয়া নবী হঅ, ইয়া নবী সালাম। الصلاة والسلام عليك سيدي يا رسول الله. وسلم عليك يا حبيب الله، میرے آقا، نبیوں کا کعبہ، مدینہ۔